พาพี่พาน้องครับ ขึ้นโคกขึ้นเล้าเด้อพี่น้องเด้อ หากินเห็ดกินหาวครับพี่น้องเนาะ เบิ่งหาได้ป่นได้แจ่วครับพี่น้องมื้อนี้ อันนี้ไปทางเพิ่นแล้ว ไหน เนี่ย นี่อ่อนๆ จริง เสียงสับดังโป๊ะ อ่อนๆ เนี่ยไปตื่นมาไปเสียง เอ้า แม่นหาง หางหญ้า หางตัวขาวพี่น้องเอ้ย ตาลายแล้วแดงเลยก็ดี ก็เอาละ เอา อ่ะ ไปส่ำนี้ก็เอาพี่น้อง เอาครับ สวัสดีครับ สวัสดีครับพี่น้อง ตอนเที่ยงๆ ครับ พบกับอีสานสตอรี่เลยพี่น้องเด้อ นี่เด้เห็ดดอกหนึ่งก็จังว่าเอา สวัสดีจ้า แม่น้องวันศิลป์จ้ะ อ่ะ ว่าปุ๋ยครับพี่น้องมื้อนี้ พาพี่พาน้องครับ ขึ้นโคกขึ้นเล้าเด้อพี่น้องเด้อ หากินเห็ดกินหาวครับพี่น้อง ลองเบิ่งหาได้แต่ป่นได้แจ่วครับพี่น้องมื้อนี้ หาวก็ เอาลงไป อ่ะ สองดอก เห็ดดินบ้านเฮาครับพี่น้อง ดอกบ่ใหญ่ปานใด อ่ะ หาเลาะเรื่อยๆ ครับพี่น้อง หาพ้อจักดอกสองดอก พอได้ป่นพอได้แจ่วครับพี่น้อง ได้หลายอีหลีกะแกง ไอ้โคกบ้านเฮาก็บ่ได้สุกปานใดเด้อพี่น้องเอ้ย ของก็สิสีๆ ขึ้นมาเนี่ยครับพี่น้อง ฝนตกรินเมื่อคืนนี่ พาพี่พาน้องครับ ขึ้นโคกขึ้นเล้าครับพี่น้องเอ้ย หาอยู่หากินครับพี่น้อง ตามฤดูกาล เอาลองเบิ่งครับพี่น้องมื้อนี้ ว่าปุ๋ยมาแม่วันศิลป์ครับพี่น้อง มื้อนี้สิหมานออกมาสิได้บ่ได้เด้อพี่น้องเด้อ เอาลุ้นซอยกันเด้อพี่น้อง จากนี้ ว่าสิได้ตื้มมื้อนี้จักดอกสองดอกบ่ พี่น้อง เห็ดเผาะ สองไข่ นี่บ่ เอากันพี่น้อง โอ้โห แม่น มันบ่เห็นแตกเด้ มันต้องจอกๆ เบิ่งว่า สิแตก แม่นบ่พี่น้อง จะไข่ สามไข่อยู่ตัวนี้ ไข่ โอ้ กำลังงามเลย อ่อนๆ อ่อนๆ อันนี้แม่นบ่ นี่วะ มันก็เกิดพี่น้อง อ่อนๆ เสียงจังบ่ขบ แม่น ขาดคือเลยพี่น้อง นี่ อ่อนคักอ่อนแน่ นี่แม่นบ่แม่น ไข่ดีพี่น้อง อ่ะ แดดครับ แดดแน่พี่น้องเอ้ย หากินครับ กลางแดดจ้าครับพี่น้องมื้อนี้ มาเด้อครับ ของอีสานสตอรี่ครับ บ่าวปุ๋ยแม่วันศิลป์ครับพี่น้องมื้อนี้ แดดก็บ่ได้ เป็นโคกเป็นเล้าเด้อ เป็นออกฮ้อนหลังแวบๆ พี่น้องเอ้ย มันหันมันบด หลังสู่ฟ้าหน้าสู่ดิน แม่นบ่ แม่น โอ้ มันน้อยแท้พี่น้องเอ้ย เอาเขาเลย ความงาม เสียง แม่นบ่ บักสาดแห้ง นี่ อันนี้พี่น้อง โอ้ ความงาม นี่นะ นี่วะ อ่อนๆ เลยพี่น้อง มันสิคืออยากแกงใส่หน่อไม้แซ่บๆ แกงสู่พี่น้องกิน นะ อันนี้ไข่หนึ่งอันนะ เฮ้ย เฮ้ย แห้ง หน่อย แล้วก็เกิดพี่น้อง เข้าไปยังแบบ ก็นี่แล้วก็ดี นี่เลยยำแตกปูปากดำปื้อตัวมันน่ะ นี่นะ โอ้โอ้ โอ้โอ้ นี่แล้วมันอร่อย ยำแตกปะปะ อีดีพี่น้องเลย บักสาดแห้ง อ่อนๆ เลยพี่น้องเอ้ย อ่อนๆ นะ เฮ้ย เนี่ย โอ้ อ่อนๆ เลยตัวนี้ เสียงสับดังโป๊ะนะ แล้วพ่อน่ะยากไปตื่นมาตอนเสียง เอ้ย พี่น้อง ไปใหญ่ก็ใหญ่อยู่ ป่นมาแซวด้วย ป่นให้พอพี่น้องเลย หนึ่ง สอง ส สามไข่จ้ะ มีบ่ ตายพอดีนะ หญ้าเหง้านี่ มันมักอยู่นำเหง้าหญ้าเด้พี่น้อง นั่นน่ะ นั่น อันนี้ไปทางเพิ่นแล้ว ทางใด ได้เงินเดือนแล้ว ลงไปแล้วพี่น้อง แค่นี้พี่น้อง เอ้อ พี่น้อง กำลังสวย เอา หมากซาด โอ้ย ฟาดเข้าป่านี่เพียง มันหลายแต่หมากซาดไปเลย คนเล่น แล้วมันเป็นยางมาก นี่หยัง ป่องงูเห่า ห่วย มีแต่ย่านแต่ไปล้อมผานี่เพียง เกิดมาบ่เคยเห็นบ่เคยพ้อเลยพี่น้อง งูเห่าอะ งูเห่า ของงูเห่าพี่น้องเลี้ยง อุ้ย หุยอยู่ แต่เพิ่นก็ไปเพราะเพิ่นดอก บ่เสียงดีตัว ไป ไป ไปมันเอาไว้ตลอด นั่นดี เอ้อ เอ้อ ไข่หนึ่ง ไข่หนึ่ง หายขี้เก่าเพิ่นได้นี่พี่น้อง มือกายแขกก็บ่ต้องห่วงโดนนี่ บ่เป็นหยัง พ่อแม่น้องไผลาวเอาซ้อน มาขูดอะ มาขูด เอาว่าได้ว่าสิมาหิวข้าวแล้วสิต้มมาม่าที่แล้วซ้อนมันน่ะ วันนี้บ่ได้มานำกันเด้อพี่น้อง มื้อนี้สตอรี่ครับพี่น้อง สตอรี่อีสานบ้านหนองน้อยเด้อพี่น้องเอ้ย พ่อแม่บ้านศิลป์บ่าวปุ้ยครับพี่น้อง เอ้า แม่นหากหญ้า หากหญ้า เห็ดขาวๆ พี่น้องเอ้ย เว้ย ตาลายแล้วแดดไรก็ดี ปุ้ยตาเฮ้อเฮ้อ รุ่นซอยเนาะ มันตื่นเต้นนี่เด้อแน่เหมือนกันแหละ ครับแม่น ผู้เดียวก็ยังเฮ้ออยู่ จังสิพ้ออยู่ บ่ได้ก็ได้พี่น้อง นี่ปะ นี่ โอ้โห ไข่มาใหญ่เลยพี่น้อง บางหันมันก็มี ไข่ห่าน บางหันก็ลงไปกระต่ายแล้วดิ ไข่หนึ่ง โอ้ ไข่ใหญ่เลยแต่ว่าดังตุบพี่น้อง โอ้ แดดครับพี่น้องเอ้ย ตะไคร้ สองไข่พี่น้อง สะสม ไม่เหงานี่แม่ปุ้ย ใช่ เอาหญ้า อ่ะ บ่ เห็น เห็นนี่เนาะ บังไป อันนั้นน่ะ ไข่หนึ่งอ่ะ นี่ นั่นแหละ เห็นยืนบ่ เห็น เห็นนี่เดี๋ยวกระโดดกระเดียวก็เห็นกระโปงเลย นี่บ่ อันนั้น เห็น เอาไป อันนั้น อันนั้น นี่บ่ เตาะมันเป็นนี่ นี่ ไข่มันแง่กัน ไข่ ไข่ นี่ก็ได้ นั่น นั่น ดี สอง อ่อนๆ เลยจัง อ่อนอยู่ พี่น้อง เห็นบ่ อันนี้อ่อนนั่นแก้พุ่นนี่ เอ้า ได้เงินเดือนแล้วนั่น อันนี้ใส่ได้เยอะ อันนี้ไข่ เอ้ย ไข่ใหญ่ ไข่ใหญ่ โอ้ หาไปหามายังสิได้กิน อันนั้นน่ะ พี่น้องเอ้ย เอ้ย นี่บ่ข้างพุ่น ไปเจาะขวดดู ลองก็ได้ นี่บ่ คือยังไงไม่รู้ ใกล้แค่ละยางเอานี่ มาซาดแหง มาซาด เป็นขนองก็ต้องสีแมนแท้ อันน่ะ อันดีนะ มีเงินเดือนไว้นั่น ท่านใดกันใด นี่แค่นี้ ได้บ่น่ะ บ่ บ่ได้ง่ายดอก พี่น้อง นี่เด็กไข่น้อย พี่น้อง หาไปเรื่อยๆ พี่น้องเอ้ย ไข่อยู่ มันอยู่ห่มอยู่นี่ มันเป็นไข่ไม่ง่าย นี่ปะ ก็ถามก็เป็นหม่องมันถึง ไปใส่ยายปุ้ย ก็แล้ว มันหม่องหยัง หม่องบักซาดติ หม่องบักซาดติ ส่วนสิมันเป็นหม่องอื่นถึงสินี่ มันสิแม่นเด้อ นั่นน่ะ บ่แม่น โอ้ย มันจับ โอ้ย ถอดไป เป็นเขาพยายามให้ปวดให้ไป หาอะไรเต็มกันพี่น้องเอ้ย ไปนำกันเด้อพี่น้องบ้านนี้ อ่ะ ย้ายหม่องใหม่กันเด้อพี่น้องเอ้ย บ้านนี้ มาฮอดแล้วพี่น้อง ฮอดโคกแล้ว ใส่อีก เฮ้ย เห็ดกิน ไม่ได้เห็ดตายเวียดสิ อย่าไปหลงกินเด้อ นั่งหัวผู้เดียวเด้อ พวกใด มีแต่โกกสาดเหรออยู่นี่ แม่น เห็ดบ่มี เห็ดหยัง เห็ดธรรมดา ใส่ นั่น ดอกหนึ่ง เริ่มมีเน่าแล้ว บ่เน่า บ่เน่า สั่น ได้ตื่มกันอยู่ซั่ว เห็ดดินนี่พี่น้อง สองดอก มันสิได้ป่นอยู่ติ ไปพี่น้อง พยายามอีกคนหนึ่ง หาหมานครับพี่น้อง อันนี้ก็พอได้ป่นได้แก้วอีกทีพี่น้องเอ้ย มาเห็นบ้านเฮาเนาะครับเนาะ มันก็เป็นทางอื่นครับ อุ้ย เว้าถือว่าติ ทางอื่นเขาเจ้าเพิ่นได้อยู่เด้ เพิ่นออกที่ไหนเกิด ได้อยู่อุดมสมบูรณ์ ทางเพิ่นมันอุดมสมบูรณ์เด้ ฝนเฮามันบ่ดีนะ ไป ลองเบิ่งพี่น้อง เบิ่งจักโพนก่อน สองคนเองก็บ่มีดอกพี่น้อง เฮ้ย ไปป่นก็เอาละ เอ้า อ่ะ ไปส่ำนี้ก็เอาพี่น้อง เอาฝากพี่ฝากน้อง ป้าบ้าน สูบเอา ใส่กับ อันใดมันดำก็เอาออก โอ๊ย ไม่ยัง เห็ด เห็ด ใส่อีก นี่ เห็ดเนี่ย นี่ ใส่เห็ดดิน เห็ดดิน สั่นแล้วเพิ่นสิให้เฮาอยู่ ตื่มกันอีกพี่น้อง ดอกหนึ่ง เห็ดดินออกอยู่แหม เอ้ย มันสิบ่ออกอยู่ ฮะ เดี๋ยว เสียงมันเสียง อ๋อ นั่นน่ะ นั่นดิ นี่อีหลีเพื่อน อันนี้มันหยัง โอ้ ขามันหั่น เออ มีอีหลีพี่น้อง พี่น้อง เอาแล้วล่ะ ล่าแล้ว พอตัวได้ส่ำนี้ เอา อ่ะ แล้วส่ำใดก็เอา เป็นกำลัง พี่น้อง แรงใจให้ อีสานสตอรี่นี่เด้อ อีสานสตอรี่ แม่กินพี่น้อง กับแม่ปุ๋ยนี่เด้อพี่น้อง นี่ละ อ่ะ แล้วส่ำใดก็กินส่ำนั้นละพี่น้อง คลิปนี้มื้อนี้ก็ฝากไว้ส่ำนี้จ้า พบกันใหม่คลิปหน้าเด้อพี่น้อง สวัสดีครับ พี่น้องล่าหลาย แดดพี่น้อง ไป ยังได้กินยังเบิ่งกันอีกรอบหนึ่งครับ